ގާނޫނުލް އުގޫބާތާ ގުޅޭގޮތުން މިއަދު ހެނދުނު ބަނޑޮސް އައިލެންޑް ރިސޯޓްގަ ބޭއްވި އިސްވެރިންގެ މަހާސިންތާ ފެށުމުގެ ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން، އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް މުޙައްމަދު އަނިލް ވިދާޅުވީ، މިހާރު އަމަލު ކުރަމުން އަންނަ ގާނޫނުލް އުގޫބާތަކީ ޒަމާނަށް ނުފެތޭ ބޮޑެތި މައްސަލަތަކެއް ހުރި ގާނޫނުލް އުގޫބާތެއް ކަމަށް. އަދި މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނުލް އުގޫބާތުގަ ކުށްކުށަށް ކަނޑައަޅާފައިވާ އަދަބުތައްވެސް ޒަމާނަށް ނުފެތޭކަން ފާހަގަކުރައްވަމުން އޭޖީ ވިދާޅުވީ، މިހާރު ރާއްޖޭގަ އަމަލު ކުރަމުން އަންނަ ގާނޫނުލް އުގޫބާތުގަ ބައެއް ކުށްތަކަށް ކަނޑައަޅާފަހުރި އަދަބުތައް މާ ކުޑަކަން ފާހަގަކުރެވޭއިރު، އަނެއްބައި ކުށްތަކަށް ކަނޑައަޅާފައިވާ އަދަބުތައް މާ ބޮޑު ކަމަށް. އެހެންކަމުން ޒަމާނަށް ނުފެތޭ މި ގާނޫނުލް އުގޫބާތަށް ބިރަކާ ނުލާ އަލްވަދާއު ކިޔަން ޖެހޭ ކަމަށް އަނިލް ވިދާޅުވި. މިއަދު އަޅުގަނޑުމެން އަމަލު ކުރަމުން މިގެންދާ ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަކީ މިއަދަށް ފެތޭ، މިއަދު މި ދުސްތޫރީ ނިޒާމަށް ފެތޭ ގާނޫނުލް އުގޫބާތެއް ނޫން. އެ ގާނޫނުލް އުގޫބާތަށްވުރެ ދެ ސަފްހާގެ އެއަށްވުރެން ފުރިހަމަ، ނޫނީ ހަ ސަފްހާގެ އެއަށްވުރެން ފުރިހަމަ ރަނގަޅު ގާނޫނުލް އުގޫބާތެއް، ނޫނީ ޖިނާއީ އަދުލުގެ ނިޒާމަށް ބޭނުންވާ އުގޫބާތްތަކަކާ އަދަބުތަކެއް ކަނޑައެޅިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ މިދެންނެވިހާ ގިނަ މައްސަލަތަކެއް އެ ގާނޫނުލް އުގޫބާތުގަ ހުރުމާއެކީގަ. އެހެންކަމުން އަޅުގަނޑުމެން ބިރެއް ނެތި އެބަ ޖެހޭ މިހާރު މި ގާނޫނުލް އުގޫބާތަށް އަލްވަދާއު ކިޔަން. އާ ގާނޫނުލް އުގޫބާތާ މެދު ބައެއް ފަރާތްތަކުގެ ކަންބޮޑުވުންތައް ހުރިކަން ފާހަގަކުރައްވަމުން އޭޖީ ވިދާޅުވީ، މި ގާނޫނުލް އުގޫބާތަކީ ރާއްޖޭން ބޭރު މީހަކު މޭސްތިރިކަން ހުންނަވައިގެން އެކުލަވާލި ގާނޫނެއް ކަމުގަ ވީނަމަވެސް، މި ގާނޫނުލް އުގޫބާތު އެކުލަވާލުމުގަ ދިވެހިންގެ ތެރޭގަ ތިއްބެވި ގާނޫނީ ދާއިރާގެ ބޭފުޅުންނާ އިސްލާމީ ޝަރީއަތް ދެނެވަޑައިގަންނަވާ ބޭފުޅުން ބައިވެރިވެވަޑައިގެންފައިވާ ކަމަށް. ބޭރު މީހަކު އަދި ބިދޭސީއަކު މީތި ޑްރާފްޓް ކުރި ކަމުގަ ވީ ނަމަވެސް، މި ޑްރާފްޓް ކުރުމުގަ ދިވެހިންގެ ބައިވެރިވުން ވަކި ކުޑައެއް ނޫން ކަމުގަ. އަދި ޕްރޮފެސަރ ޕޯލް ރޮބިންސަން މި ޑްރާފްޓް ކުރެއްވުމުގެ އެބޭފުޅާގެ ގްރެޖުއޭޓް ސްޓޫޑެންޓްސުން އެއީ ވެސް ޕްރޮފެސަރުން ނޫނީ ހަމަ ވަރަށް ފުންނާބު އުސް ގާނޫނީ މާހިރުން ކަމުގަ ވާއިރު، އެބޭފުޅުންނާ އެކީގަ ބޮޑު ޓީމެއް އެކުލަވާލައި މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔަ. އޭގެ ތެރޭގަ އިސްލާމީ ޝަރީއަތުގެ މާހިރުން ވެސް ހިމެނިގެން ދިޔަ. މިދެންނެވި އިންޓަރނޭޝަނަލް ޓީމް މަސައްކަތް ކުރަމުން ގެންދިޔައީ ދިވެހިރާއްޖޭގެ ކަމާ ބެހޭ ޓީމަކާ އެކުގަ. މިހާރު އަލަށް އެކުލަވާލާފައިވާ ގާނޫނުލް އުގޫބާތަށް އަންނަ ހޯމަދުވަހު އަމަލުކުރަން ފަށާއިރު، އާ ގާނޫނަށް އަމަލުކުރުމަށް ހުރިހާ މުއައްސަސާއަކުން މިހާރު ތައްޔާރުވެފައިވާ ކަމަށް ލީގަލް ސެކްޓަރ ރިސޯސް ސެންޓަރގެ ސީނިއަރ ލީގަލް ކޮންސަލްޓެންޓް ހުސެން ޝަމީމް ވިދާޅުވި. ޝަމީމް ވިދާޅުވީ، މިހާތަނަށް ގާނޫނުލް އުގޫބާތަށް ޖުމްލަ 1099 މީހުން އަހުލުވެރި ކުރުވާފައިވާ ކަމަށް. އޭގެ ތެރޭގަ ފުލުހުންގެ ތަހުގީގު އޮފިސަރުންގެ 98% އޮފިސަރުންނާ، ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަންގެ ބޭފުޅުންނާ، ކަސްޓަމްސް އިންޓެގްރިޓީ ކޮމިޝަންގެ ބޭފުޅުންނާ، އޭސީސީއާ އެޗްއާރްސީއެމްގެ ބޭފުޅުންނާ، ޕީޖީ އޮފީހާ އޭޖީ އޮފީހުގެ ބޭފުޅުންގެ އިތުރުން މީރާގެ ކަމާބެހޭ މުވައްޒަފުންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދީ، ގާނޫނަށް އަހުލުވެރި ކުރުވާފައިވާ ކަމަށް ޝަމީމް ވިދާޅުވި. އެލްއެސްއާރްސީން ކުރެވުނު މަސައްކަތްތަކުން ތެރޭގަ މި ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެންނަން ޖެހޭ ކަމަށް ފާހަގަކުރެވޭ 52 ކަމެއް ފާހަގަކޮށް، އެ އިސްލާހުތައް މަޖިލީހަށް ހުށަހެޅިފަ ވާނެ. އެ އިސްލާހުތަކުގެ ވާހަކަ މަޖިލީހުގެ ކޮމިޓީގަ މިހާރު ދެކެވިފަ ވޭ. އަޅުގަނޑުމެން މީހުން ތަމްރީނު ކުރުމުގަ ބަލާފަ ވާނީ އެ އިސްލާހުތަކާ އެއްގޮތަށް މީހުން ތަމްރީނު ކުރެވޭތޯ. އެހެންވީމަ، އެ އިސްލާހުތައް ފާސް ވިޔަސް، އަޅުގަނޑުމެންނަށް އެއްވެސް ދަތިކަމަކާ ނުލާ، މާދަމާ ނޫން އަނެއް ދުވަހުން ފެށިގެން ގާނޫނުލް އުގޫބާތު ތަންފީޒު ކުރަމުން ގެންދެވޭނެ. އެ ގާބިލްކަން އަޅުގަނޑުމެންގެ މި ތަމްރީނު ހެއްދެވި ބޭފުޅުންގަ ހުންނާނެ. އާ ގާނޫނުލް އުގޫބާތަށް އަމަލު ކުރުމަށް ސަރުކާރުގެ ހުރިހާ މުއައްސަސާއަކުން ވެސް ތައްޔާރުކަމަށް މިކަމުގަ އިސްކޮށް އުޅުއްވާ ބޭފުޅުން ވިދާޅުވަމުން ދާއިރު، މި ގާނޫނަށް އަމަލު ކުރުން 3 މަސް ދުވަހަށް ލަސްކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީން މިހާރު ވަނީ ނިންމާފަ.